여기는 표선 해수욕장입니다. 드디어 이렇게 제주 바다를 만났습니다. 이런 주변 풍경들 속에 제주 바다 해수욕장만의 독특한 새로운 경험이 있다면 바로 이 백사장입니다. 제주 이 표선에서의 만난 백사장은 마치 그 바람에 따라서 그 모래의 결이 만들어졌고 그런데 이렇게 이 모래사장이 푹푹 빠지는 마치 뻘 같은 느낌들? 이렇게 푹푹 빠져요. 그래서 도저히 신발을 신고 걸을 수가 없어서 이렇게 신발을 벗고 표선과 만나봅니다. 저 멀리 한라산의 백록담에 있는 하얀 잔설이 아직도 남아 있습니다. 자, 오늘 3월 초 제주살이 3일째인데 제주가 봄에 어떻게 새롭게 와닿을까, 또 어떻게 제주와 봄의 만남들을 할까라고 하는 기대와 설렘 속에 있습니다. 바람은 되게 세고 찬 느낌이에요. 그렇지만 이렇게 맨발로 해수욕장을 걷고 있는데 아직은 참을만 합니다. 온몸으로 이렇게 제주를 만나는 지금 동해, 서해, 그리고 세 번째 제주의 바다와 이렇게 대면하고 있습니다. 제주, 정말 사랑하는 제주. 코로나 이후에 멈춰있던 제주 여행이 3년 만에 이렇게 다시 찾게 되었습니다. 여행에 대한 특별한 계획 없이 그냥 순간순간 하고 싶은 대로 이렇게 움직여 보는 것도 참 좋습니다. 굉장히 계획적이었던 생활을 벗어나서 일상의 틀에서 좀 더 벗어나는, 그렇지만 그 속에서의 나름의 그런 삶의 묘미를 다시 새롭게 만나고 또 느끼고 싶습니다. 이렇게 막대 맑은 이 표선 바다, 좋다. 이 잔잔한 파도의 잔 물결들. 제주에 온 걸 환영해. 반가워 라고 인사라도 하는 듯. 제 마음속에 그런 울림들로 다가오는 제주 바다. 그대 사랑하는 난 행복한 사람, 잊혀질 때 잊혀진대도
이런 나는 행복한 사람이라는 우리가 가사도 떠올려 봅니다.